సింపుల్ అండ్ ఈజీగా కాకరకాయ ఫ్రై. ఫస్ట్ కాకరకాయని మిడిల్లో కట్ చేసి అందులో ఉన్న సీడ్స్ అని బయటికి తీసేయాలి. అండ్ నెక్స్ట్ అయితే గ్యాస్ మీద ఒక బౌల్ పెట్టేసి అందులో వాటర్, పసుపు, ఉప్పు వేసి కాకరకాయని అందులో స్నానం చేయించాలి. తర్వాత ఆ కాకరకాయని ఒక 10 minutes దాకా బాయిల్ అయ్యేలా చేయాలి. తర్వాత ఒక పాన్ లో శనగబాళ్ళు, ఉద్దిబాళ్ళు, నువ్వులు, మెంతులు, ధనియాలు అన్ని వేసేసి ఫ్రై చేసేయాలి. నెక్స్ట్ అవన్నీ గోల్డెన్ కలర్ లో వచ్చాక అవైతే ఒక ప్లేట్ లోకి అయితే షిఫ్ట్ చేసేసుకోవాలి. ఆ తర్వాత అదే పాన్ లో ఆయిల్ వేసి ఆ ఆయిల్ లో ఆనియన్ పీసెస్ అండ్ కొంచెం చింతపండు అయితే యాడ్ చేసుకొని నీట్ గా ఫ్రై చేసేసుకోవాలి. నెక్స్ట్ అయితే మనం గోల్డెన్ బ్రౌన్ లో వచ్చిన ఈ ఇంగ్రీడియంట్స్ అన్ని మిక్సీ జార్ లో వేసేసి అండ్ అందులోనే కొంచెం కరివేపాకు, వెల్లుల్లిపాయ, కారం, పసుపు, ఉప్పుని యాడ్ చేసేసి మొత్తం మిక్స్ చేసేసి ఒక పేస్ట్ లాగా అయితే చేసుకోవాలి. ఆనియన్స్ అండ్ చింతపండు కొంచెం చల్లారిన తర్వాత ఈ మిక్సీలో వేసి పేస్ట్ లాగా చేసుకోవాలి. అండ్ ఇందులో కొంచెం బెల్లం కూడా యాడ్ చేసుకుంటున్నాము. అండ్ నెక్స్ట్ అయితే ఈ పేస్ట్ అంతా మనం కాకరకాయలో అయితే ఫిల్ చేసుకోవాలి. ఆ తర్వాత అదే పాన్ లోనే ఆయిల్ వేసేసి ఆయిల్ హీట్ అయిన తర్వాత ఈ కాకరకాయలన్నిటిని ఆ పాన్ లోకి షిఫ్ట్ చేసుకోవాలి. అండ్ వీటిని కొంచెం ఫ్రై అయ్యేలాగా కుక్ చేసుకోవాలి. అండ్ నెక్స్ట్ తిని చూస్తే అద్భుతం. సబ్స్క్రైబ్ ఫర్ మోర్.